กราบนมัสการค่ะปู่ เออ พร มาเอาตัวเลขแนวทางคือเก่าล่ะปู่ขา เจอ ล่าง มา ล่างก่อนเด้อพี่น้องเด้อ นะ ล่างหมดก่อน โอ้ ล่างหมดก่อน ตรงๆ นะคะปู่เนาะ เฮาเพิ่นเลือกเอา 04 ค่ะ อ๋อ นี่ชุดเต็มป่ะคะปู่ ชุดที่แล้วนะ อ๋อ ชุดที่แล้วเต็มของงวดที่แล้วป่ะคะ เอามาเด่นที่ 4 กับ 8 ค่ะ เด่นที่ 4 กับ 8 เฮามาเลือกเอาแต่ 04 14 เฮาบ่เอาเลย โอ้ 04 94 08 98 สี่คู่ ค่ะ ในสูตรมันเข้าทั้งบนทั้งล่างแน่มา ค่ะ เฮาเลือกเอาสี่คู่นี่ บอกถึงชุดเต็มนี่เข้าทั้งบนทั้งล่างอีหลีปู่ เข้าเป็นตัวตรงพร้อมนะ แม่น ค่ะ 14 ค่ะ 94 ค่ะปู่ เอามาเลือก 04 เพราะว่า 14 เฮาปล่อยตั้งแต่ก่อน อ๋อ มันบ่ออก ค่ะ ก็เลยสั่งมัน ก็เลยสั่งมัน มันเลยออกคือเก่า ค่ะ สรุปแล้ว เขายังเดินต่อ อ๋อ ยังเดินต่อ บัดนี้มีชุดเต็มบ่คะปู่ ชุดเต็มที่บ่ทันได้ตัดออก ชุดเต็ม ค่ะ อันนี้ก็เต็มแล้ว ก็ซ้ำนั่นก็ถืกทุกงวด อันนี้นะ แม่น นี่คันเต็มมันสิเป็นจังซี่ครับ ค่ะปู่ ชุดเต็ม เต็มอีหลีอีหลอมัน เต็มอีหลีอีหลอ แม่น ค่ะ มันจะเข้าทุกงวด เต็มนี่มันมีจักตัวนะคะปู่นี่ ถ้าเต็มเต็มอีหลีนี่ เต็มเต็มอีหลีนี่มันสิมีอยู่ 31 ตัว 31 ตัว 31 คู่ บนล่างบ่คะ 31 แม่น ล่างซื่อๆ นี่ โอ้ ล่างซื่อๆ ล่างอย่างเดียวนี่ งวดที่ ล่างอย่างเดียวนี่ 33 เต็มอีหลีของมันนี่ โอ้ มันยังไม่หลุด ค่ะ เดินดี เดินดีเข้ามา 32 งวดรวด แต่เขาเอาเต็มๆ สิ ค่ะปู่ โอ้ แต่ว่านี่ปู่คัดออกมาให้แล้วล่ะ อันนี้ชุดเต็มมันอีหลีนี่ งวดก่อนนี่มันเป็นสิ เห็นบ่ ทั้งตัว อันนี้ก็มา งวดที่ 32 ค่ะ วันที่ 1 สิงหา เห็นบ่ ค่ะ ปู่ เฮาได้คัดออกแต่ซ้ำนี่ 04 14 เฮาบ่เอา ค่ะ เฮามาเอา 94 04 94 08 98 เฮาคัดแต่ซ้ำนี่นะ โอ้ ปู่คัดเอาซ้ำนี่ อันของงวดก่อน นี่ตัวนี้ ผ้ามันขึ้นบน ค่ะ 9 กับ 0 ค่ะ 9 กับ 0 จับคู่กับ 84 ค่ะปู่ มันได้มาเป็น 98 08 เห็นบ่ ค่ะ 94 04 ค่ะ มันเลยมาเป็นตัวนี้ เฮาเลือกกับซ้ำนั่น มันว่า อ๋อ สี่คู่ เห็นบ่ ค่ะปู่ นั่นล่ะ มันเข้าทั้งบนทั้งล่าง มา เขาก็มาคัดใหม่ จ้ะ งวดใหม่ นี่ อันนี้คือตัวเต็มของมันของงวดนี้ เต็มๆ สุดๆ นะ 30 แม่น 31 งวดที่แล้วมันเป็นงวดที่ 32 เนาะ จ้ะ งวดนี้งวดที่ 32 1 สิงหา ค่ะ งวดนี้งวดที่ 33 ค่ะ 16 สิงหา เต็มอีหลีของมันนี่แหละ ค่ะ อันนี้ เต็มอีหลี ตรงๆ ไม่กลับ เพราะมันกลับแล้วนี่ มันกลับในตัวแล้วเนาะ อันนี้เนาะ แม่น ค่ะปู่ งวดก่อนมันเด่นที่ 4 กับ 8 นั่นว่า ค่ะ งวดนี้มันเด่นที่ 1 อ๋อ เด่น 1 แม่น ค่ะ งวดนี้เด่นที่ 1 เอา เด่น 1 ในหั้นคือบ่มีเด่นจักตัวนะคะปู่ นี่เด้ นี่ไหม ในหั้นไหม ในไส ในนี่ที่ปู่นี่ ที่เด่นทั้ง โอ้ โอ้ ตั้งๆ นั่นกับแม่น เออ เด่น 1 โอ้ ให้มันนี่เด่น ค่ะ 1 โอ้ เด่น 1 นึกว่าจะมาเฉพาะของคู่นี่ ก็คัดออกจากนี่ ค่ะ คันเบิ่งดีๆ สิเห็นตัวเน้นแล้ว ตัวเน้นแล้ว ตามปกติมัน ค่ะ แม่นบ่ แม่นค่ะปู่ ตามปกติมันก็เห็นแล้วล่ะ นั่นล่ะ มันจะเป็นจังซั่น ค่ะ คันแม่นเฮาคัดเน้นดีๆ ก็คือหกคู่ตรงๆ โอ้ ถ้าคัดอีหลีนี่หกคู่ข้างล่าง แต่ว่าถ้าหนึ่งมานี่สิอยู่ทางเทิง แม่น อ๋อ ค่ะ นี่แหละ หนึ่ง คันหนึ่งมาสิมีอยู่สี่ตัว ค่ะ ที่ปู่เราขีดเส้นใต้ให้เด้อพี่น้อง นั่นล่ะ ปู่เราก็เน้นให้แล้วพร้อม เด่น 1 นี่ที่มันมาเป็นตัวขีดใต้นี่ หลัก 10 มันมา ค่ะ เฮาเอาหลัก 10 ตัวนี้มานี่ ถ้ามันบ่หลุดเด้ ค่ะ ถ้ามันบ่หลุดนี่ แต่ว่าที่แน่ๆ ล็อกมันนี่ มันเข้าทุกงวดอยู่แล้ว นี่ ค่ะ แบบนี้ เข้าทุกงวด นี่ ค่ะ 33 32 งวดรวดแล้ว ค่ะ งวดที่เป็นงวดที่ งวดที่ 33 33 เฮาแล้วหลัก 10 มาคัดเน้น มันสิมีในหลัก 10 นี่ ห้าตัวนี่ บ่มีหนึ่งเห็นบ่ ค่ะปู่ หนึ่งไม่มีนี่ สาม สามมันก็บ่มีใน เอาตัวนี้มาพร้อมเลย ใช่ไหม งวดที่ 104 อ๋อ 3 ไม่มีใน 10 มันเลยเหลืออยู่สี่ตัวนี่ เห็นบ่นี่ ค่ะ มันจะเหลืออยู่ 7 2 4 5 เห็นบ่ ค่ะ มันเลยเป็น 2 4 ค่ะ 5 7 เห็นบ่ นั่นแหละหลัก 10 มีแค่ จ้ะ ค่ะ คันมันเด่นหนึ่งมันสิออกมาจังซี่เลย สี่ ค่ะ คู่นี้ ค่ะ ถ้าบ่ออกตัวเด่น มันสิมาออกจังซี่เลย อ๋อ อันนี้ก็ปู่ก็ลองขีดให้เด้อพี่น้องเด้อ สองคู่ตัวกันมัน ค่ะ นี่มันเลยเป็นจังซี่ ค่ะ ตัวนี้ 1 กับ 3 ไม่มี 9 ก็ไม่มี แม่นบ่นี่ ค่ะ เห็นบ่ 9 ไม่มีในหลัก 10 ค่ะ เนี่ย ค่ะ มันก็จะเป็นอย่างนี้ อันนี้ก็ 9 ไม่มาในหน่วย ตัวนี้ งวดที่ 104 ค่ะ 9 นี่เลยหลุดออกไปเลย ค่ะ โดยปริยายดับทั้ง 10 ทั้งหน่วย ว่าง่ายๆ นั่นล่ะ แต่ว่าสิดับอยู่บ่อยู่ก็สุดแท้แต่บุญกรรมไผมัน ค่ะ แต่ว่าที่แน่ๆ ดับ มันเดิน หน่วยบนล่าง มันเดินมา 103 งวดแล้ว ค่ะ งวดนี้เป็น 104 นะปู่เนาะ งวดที่ 104 3 บ่มาเลยหลัก 10 ก็งวดที่ 104 คันตัวนี้มันเดินต่อมันสิเป็น 7 2 4 5 เห็นบ่ อันนี้ก็ 2 5 มันก็อยู่ในหลัก 10 คือเก่า ค่ะ 2 4 5 7 มันก็ 2 5 เห็นบ่ หลัก 10 มัน ค่ะปู่ มันสิมีอยู่ในนี่ เดี๋ยวเฮาคัดนี่ล่ะ ค่ะ แต่ว่าเฮาให้ไปเต็มสูตรแต่ก่อน ค่ะ บ่ทันได้วง บ่ทันได้หยัง มีแต่เน้นให้ มีแต่เน้นให้ แม่บ่ต้องปานใดดอกวงดอก ตัวเน้นให้แล้ว ค่ะ เน้นให้แล้ว แค่หกคู่ตรงๆ แค่นั้นล่ะ โอ้ หก ในเต็มของมันนี่ คู่ตรงๆ จะมี 14 คู่แม่นบ่ 14 คู่ ค่ะ ตรงๆ ทุกตัว ปู่ อันนี้ล่างนี่ขึ้นบนได้บ่นี่ มีสิทธิ์ขึ้นบนได้บ่คะนี่ งวดที่แล้วมันก็ขึ้นบนพร้อม แต่ว่า 94 มันขึ้นบนแล้ว เนาะ มันมี 14 94 อะนะ ค่ะ อันละ มี 14 94 โอ้ อันนี้ที่แน่ๆ คือหน่วย คือล่างนี่มันสิเข้าทุกงวด ค่ะ เข้า บนนี่มันบ่ได้เข้าทุกงวดนะ อ๋อ บนนี่โดนๆ มันยังมาเทื่อนึง คือแบบงวดแดง คือ อ๋อ แต่ว่าสุดๆ นั่นคือมันสิ ส่วนมากสิมาเป็นล่างมากกว่า บ่มากกว่าทุกงวด ทุกงวด เพียงแต่ว่างวดที่แล้วนี่มันขึ้นบนซื่อๆ งวดนั้น งวดที่แล้วเฮาบ่เอา 14 เพราะว่าเฮาปล่อยไปแล้วงวดก่อนนั่น ปู่ก็เลยบ่เอา 14 นั่นล่ะ เฮาเลยเอา 04 เป็นที่ 04 94 นะ ค่ะ เอา มื้อนี้บ่ทันได้บนแม่นบ่ครับปู่ ยัง อ๋อ บ่ทันได้บน หาซื้อชุดล่างนี่ให้ได้ก่อนเด้อพี่น้อง หาซื้อล่างก่อน ตรงๆ ทุกคู่ บน ปู่ละบ่า เอาโค้งสุดท้าย เอาโค้งสุดท้าย ค่ะ บนอาจจะมีอยู่คู่เดียวโคโลก็ได้ ค่ะ แม่น มันสิมีสูตรลับๆ มีสูตรลับๆ อีก สูตรลับๆ งวดก่อนมันบนหนึ่งคู่ ล่างหนึ่งคู่จังซี้นะ อ๋อ มันออกทั้งบนทั้งล่างงวดก่อน บนเป็นบน ล่างเป็นล่าง อ๋อ สูตรลับๆ นี่สิได้ แม่น ทุกๆ งวดนี่มันมีอยู่สองคู่มาล่ะ ค่ะ มันบ่เข้าบนกับเข้าล่างสินะ ค่ะ นั่นน่ะ ตรงๆ โอ้ ตรงๆ มีอย่างละคู่เอง แม่น อย่างละ มีทั้งเบิดเป็น 10 อยู่ในหั้นสองคู่ แต่ว่ามีสิทธิ์มาทั้งบนทั้งล่างได้ เฮาก็รอเบิ่งโค้งสุดท้าย โค้งสุดท้ายเสาร์ 16 ติปู่ ก็บ่ถึงปานพุ้น ตอนแรก 15 ประมาณนั้น โอ้ ค่ะ ค่ะ พี่น้อง หรืออาจจะก่อนกว่าหั้น เออ จั่งใดก็มาติดตามเบิ่งเรื่อยๆ เนาะค่ะปู่เนาะ พวกเขาเจ้ามาอันเปิดดวงนั่น ค่ะ จั่งได้ไปนำ ว่า เอา ก็ซั่นก็เปิดดวงไปเลย ก็จั่งค่อยสิได้ เปิดดวงเลยพี่น้องค่ะ มันจั่งค่อยสิได้ ลับๆ น่ะ แคปหน้าจอไว้ก่อนเด้อพี่น้องเด้อ จั่งใดก็สิมาติดตามคือเก่าล่ะ เลข ปู่ อันนี้ก็ 40 น่าลุ้นเนาะ ค่ะปู่ เพราะว่างวดที่ 104 แล้ว พุ้นน่ะ เดินยาวขนาด มันก็เอามาตัดตัวนี้ได้ จ้ะ แต่ว่า 9 ไม่มาหน่วย 3 ไม่มา 10 ไม่มา ค่ะ นี่ ในนี่ก็เลยเอาออก 3 ไม่มา 10 เลยมีอยู่หลัก 10 เลยมีอยู่สี่คู่ อ๋อ เอามาเทียบใส่ตัวนี้ มันก็สิ เพราะว่าเฮา เด่นหนึ่งอยู่แล้วนะ ค่ะ หนึ่งต้องมาหน่วย มันก็สิง่ายขึ้นแม่นบ่คะ คันหนึ่งมาหลัก 10 มันสิผิดทันที มันต้องอยู่หนึ่งเท่านั้น มันต้องอยู่หนึ่งเท่านั้น หนึ่งต้องอยู่หน่วยเท่านั้น แม่น ถ้ามา 10 นี่ก็ตัดออกโลด แม่น อ๋อ นั่นล่ะ ค่ะ เพราะว่าตัวนี้ 8 กับ 9 ก็ไม่มีนี่มัน ค่ะปู่ 8 กับ 9 ก็ไม่มี 0 ก็ไม่มีเนี่ย จ้ะ หั่นล่ะ มันเลยเป็นลักษณะนี้ อยู่บ่อยู่ สุดแท้แต่บุญวาสนาไผมัน จ้ะ แม่นอยู่ดอกค่ะปู่เนาะ นั่นล่ะ ค่ะ แล้วว่าสถิติเด็ดดี จ้ะปู่ค่ะ